ও বা প্রেমলাল, ও বা বশির আলী, তুমি তাইন বা আমার ফুয়ার সমান। হুনো, আমার ফুড়ি তো বা তুমাতার বন্ধু। হেই প্রেমলাল, তুই কিতা জিন্নাত অই গেছত নি বে? হেই, তোরে দেখিয়া আমি ডরাই গেছি। আর তোরে আমি না করছি না নি, তুই ললিপপ খাইতে না। এই তুই বড় অইতে কুনদিন? তোর বয়স বাড়ে, তুই কিতা বুঝ অইতো না তোর? বাবাজি, ও নয়া বউ আইবো, বুঝছো নি? ও একটু পেরেশানিত। মানষর বাড়িত যাওয়া লাগবো, গিয়া দাওয়াত দেওয়া লাগবো, মানষর ঘরে ঘরে গিয়া কওয়া লাগবো, বুঝছো নি? ওরে বাবা, বিয়ার দৌড়ো পড়ি গেছি আমি, পুরা বিয়ার দৌড়ো আছি আর কি। ইদানিং তুমি দোকান ফালাইয়া থইয়া বাড়িত আইও কেনে? দোকানো বইলে তো দুইটা পয়সা রুজি অইলো অনে। ললিপপ তো তুই খাওয়াই খাইলি। তুই কিতা খাওয়াই খাইছস আমারে কছেন? লাল, তেতুই, ফুটকা, চটপটি, সবতা খাইছস। জানো নি সীমা, আইজ 2-3 দিন ধরি দুই প্রেমিক কাস্টমার আমার দোকানো আয়। আইয়া তারা এগে তো কয় 100 টেকা, এগে কয় 200 টেকা, এগে 300, এগে 400, মানে তারা কম্পিটিশন করে। দোকানো যাইতাম বাবা, বাবায় কইছইন না নি, 2 কেজি ডিম আর 1 কেজি আলু নিতাম। ভাইসাব, আপনার ফুড়িয়ে দুই ফুয়ার লাইফ নষ্ট করছে, আমি বিয়া করি আমার লাইফ নষ্ট করতাম নি? ইস, এখনো দেখি ছুয়া আর না। দেখোছেন, আমি কত বড় একটা গাছো উঠিয়া বই থাকছি, তাইর লাগি বার চাইরাম, আর তাইর লাগি আমি ললিপপ আনছি, এখনো দেখি আর না। গাছ থাকি নামতাম কিলান? আচ্ছা, যাই হোক, একটা গান গাই। ফিরিয়ে দাও আমারও প্রেমগুলো, এভাবে চলে যেও না। ও ছুয়া, তুমি কেনে এখন আইরা না ছুয়া? এখন আয় না কেনে? দেখিছেন? হে, হউ দেখি ছুয়ার। আচ্ছা, আমি আস্তে আস্তে নামু, আর তাইরে গাছ থাকি ফাল মারি আমি ডর দেখাইমু। আমি ছুয়ারে ললিপপ খাওয়াইমু, ললিপপ। আমি ছুয়ার লাগি যত ললিপপ আনছি। তুই কিতা জিন্নাত অই গেছত নি বে? হেই, তোরে দেখিয়া আমি ডরাই গেছি। আর তোরে আমি না করছি না নি, তুই ললিপপ খাইতে না। এই তুই বড় অইতে কুনদিন? তোর বয়স বাড়ে, তুই কিতা বুঝ অইতো না তোর। এক কাম কর, তুই ললিপপ বাদ দিয়া তুই ফিডার খা। ললিপপ তো তুই খাওয়াই খাইলি। তুই কিতা খাওয়াই খাইছস আমারে কছেন? লাল, তেতুই, ফুটকা, চটপটি, সবতা খাইছস। আজকে তোর লাগি অইলাম আমি প্রেমলাল। খা। ওগো, তোমার লাগি। প্রেমলাল, রুজ রুজ ললিপপ খাইতে ভালা লাগে না, আর আজকে আমার পেটো খিদা বেশি। এক কাম কর, আজকে আমরা চাইনিজ খাই। এই, তোরে আমি কততা দেই, ললিপপ দেই, আইসক্রিম দেই, চিপ দেই, তেতই দেই, কত দেই। তুই যদি আমার বউ অইতি, তে আমি কততা তোরে দিলাম অনে। ও বুঝছি, তার মানে তুই আমারে চাইনিজ খাওয়াত লইয়া যাইতে না। ঠিক আছে, আমি যাইরাম গি, আমার বান্ধবীর লগে দেখা করতাম, সময় নাই। বুঝছি, বুঝছি, সবতা বুঝছি। ফিরিয়ে দেও আমারও প্রেমগুলো, এভাবে চলে যেও না। ওই জায়েদ। কিতা বে? কালকে আলমারাত গেছলে নি বে? গেছলাম তো আলমারাত। ফিরিয়ে দাও আমারও প্রেমগুলো এভাবে। খাড়া বে। তো উড়াতাড়া করি কই যাস? না, বো বে। খাড়া বে, আমার বিয়ার দৌড় আছে বে। আরে, বো বে, বো, বো, বো। ইস রে, বুঝি দে না, বো। ক। তোর বিষয়টা যদি বুঝি না, তে তুই কি জাতর বন্ধু বে আমরা? নতুন বউ আনা জিরাম। আবার দেখো, তুমরা আমার বউর বাদি টাঙ্কি মারিও না। কারণ কিতা জানো? আমার বউ যে সুন্দর, এখন আমি বিয়ার দৌড়ে আছি, ওরা আমার ডিস্টার্ব দিস না। উবা বে, দোস্ত, উবা বে, যাইবে তো, বিয়া তো করবে। বাদে দেখিস আমরা বন্ধু তোরা ভুলি যিস না। না বেটা, আমি ভুলতাম না। তুমরা অইলা আমার জান, প্রাণ, কলিজার টুকরা, আড্ডা, ই আড্ডা আমি ভুলি যাইমু নি? আচ্ছা, ওরা আমি বিয়ার দৌড়ে আছি, আমার এখন ডিস্টার্ব দিও না, আমার লাগি দোয়া করিও, বুঝছো নি? ঠিক আছে, ওকে? আচ্ছা বন্ধু, যা, ভুলি যিও না, হ্যাঁ? যা বন্ধু। আইলাম তো প্রেমতলাত, জানে মানর লাগি কততা লইয়া আইলাম প্রেম করতাম করি। তা দিয়া তান মনুন পাইয়ার নি। ও জানে মান গো, তুমারে না পাইলে বশির আলী শেষ। বশির আলী পানিত গিয়া ডুব দিলাইবা তুমারে না পাইলে। চির বিদায়। সবতা ঠিকঠাক আছে নি? ও মাই গো, সাবান তো। আমার জানে মানে ইতা সাবান দেখিয়া, শাহজাদি সাবান মনে। ইতা দেখিয়া, ইতা দেখিয়া আইজ কত খুশি অইবা। যাউক, টেকা যাউক, টেকা যাউক, সমস্যা নাই, কিন্তু প্রেম অইতো। এক কথা প্রেম অইতো, আমি তান মন পাইতাম। আইও তে গো, কই গেলায়? ও জানে মান, ও জানে জিগার, কার ডাক বা কে হুনে? খবর নি আছে, আইলাম যতখান কষ্ট মষ্ট করিয়া। ইস, ভালাও লাগের না। টাইম তো বাক্কা বেল অই গেছে, 12টা অইয়া আছে। তুমার ফোনটা রাখবায় নি? তুমার লাগি fair and lovely, আলতা, ponds cream, tissue কততা লইয়া আইলাম, খালি তুমার মন পাওয়ার লাগি। তুমি এবো phone hello, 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 hello মাররায়। এরে, আমি রাখি দিছি ফোন। ও আমার জান পাখি, তুমি কিতা গুসা করছো? এরে, আমার উপরে গুসা করিও না। তুমি তো জানো, তুমার কান্দাত আইতে অইলে কত বাধা আমার অতিক্রম করা লাগে। না পাই গাড়ি, না পাই রিক্সা, না কুন্তা পাই। তারপরেও তো আমি তুমার লাগি আই। তুমি কও চাইন, এখন আমি কিতা করতাম? এরে, কিতা করমু জানো নি? ওই দেখো কততা আনছি তুমার লাগি। গেছে বার যেগুন দিছলাম, এগুন তো এগুন কোম্পানি বালা নানি, কত হাই কোয়ালিটির প্রোডাক্ট। ই সাবান দি, স্যান্ডেলি না? ওই, ওই, আমার প্রিয় সাবান। ওই, ওই, এর মধ্যে fair and lovely. ইয়া আল্লাহ, তুমি ফেয়ার লাভলি আনছো নি? ওই, ওই। জানো নি, আমার ফেয়ার লাভলি শেষ অই গেছে। এই কয়দিন ধরি আমি মাখতে পারি না, শীতর দিন মুখ রুক্কা কাটা অই গেছে। না, রুক্কা কাটা অইতো না। এবার ওর তো আরো কিতা বেটিন্তে মাখইন। Night cream. ও নাইট ক্রিম। ওই, ওই, ওই। বুঝলি? আমার চেহারা গ্লো বাড়বো। ওই গ্লো বাড়বো। আর গ্লোর লগে তুমি ঘুমাইতে গুন মাখিও। ওতে আরো আনছি তো। পন্ডস। বুঝছো নি? ও গো, তো আমার দরকার। এগু ফেস ওয়াশ। ওই, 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 ফেস ওয়াশ। এর বাদে ইনো তো শেষ না, এরে, ও জান, ওই দেখো। ইগু অইলো লোশন, লোশন। তুমি তো সব বিদেশি প্রোডাক্ট আনো। সারা বিদেশি, আগো তো নখন আনছি আনি উন্নত মালর জিনিস, বুঝছো নি? খালি তুমি আরো বালা পাইও, এর বাদে রে, তুমি কুনু কিছু দি গামছা দি মুখ ধুইও না, ফুছিও না, ও গুদু ফুছিবায়। গু tissue, fresh tissue আছে, বুঝছো নি? সুন্দর করি মুখ ফুছিও। বুঝছো নি? খালি তুমি আমার কথা থাকিও, বুঝছো নি? আমারে ভুলিও না তুমি, হুম? না, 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 না। তুমি ভুললে কিন্তু আমি মরি যিমু, বুঝছো নি? না, না, টাইট মরি যিমু। না, তুমি মরিও না। আচ্ছা। তুমি মরলে আমার ইতা দিব কে? আচ্ছা, ওটা হারাই দিবা, বাদে সে কিনিব কি? মানে ফালাই দিবা, হারাই দিবা। আমার জান খুশি অইলে আমিও খুশি, বুঝছো নি? তুমার লাগি আমার জীবন দিতে প্রস্তুত, ইতা কিতা? No, no, no. খুশি নি তুমি? খুশি। আমিও খুশি। তুমার মন আমারে দিলাইছো, আমার মন তুমারে দিলাইছি। এর লাগি তো আমি তুমারে মনো করি আমার জীবনের যোগ্য পুরুষ তুমি। আর জান দিয়া তুমারে ভালোবাসি। দেখরানি, বশির আলী কিতা করের, হে? আমার ছুয়ারে ফেয়ার লাভলি দিয়া সার পাগল করিলিতো, হে? আচ্ছা, আমি ইটা পরে দেখমু। আমার ললিপপ কে খাইবো? ও বেটা বশির আলী, তুমি অত পেরেশানির মাঝে কেনে? কিতা বিষয় রে বা? বাবাজি, অউ নয়া বউ আইবো, বুঝছইন নি? অউ একটু পেরেশানিত। মানষর বাড়িত যাওয়া লাগবো, গিয়া দাওয়াত দেওয়া লাগবো, মানষর ঘরে ঘরে গিয়া কওয়া লাগবো, বুঝছইন নি? ওরে বাবা, বিয়ার দৌড়ো পড়ি গেছি আমি, পুরা বিয়ার দৌড়ো আছি আর কি। ও পুত, তুমি যে দৌড়ো পড়ছো, কেন বিয়া কররা? কইনার খোঁজ খবর লইছো নি? ও বাবা রে, পুতরে, আমি তাইর প্রেমো মাশগুল, বুঝছো নি? একবারে পুরা খোঁজ খবর লইছি, বুঝছো নি? তে তুমি যাওগি, বাড়িত একবার আইও, আইয়ালে মাতমুনে, যাওগি। তুমার জমিরর ফুয়া অনো তার উঠেলো তুকার, যাওগি। বিয়া করতাম আমি, আর বেটা বুলে খোঁজ খবর লইতো। দুনিয়ার কত জাতর দৌড়। এরে, কই? দোকানো যাইতাম গি, রেডি নি সবতা? ওই রেডি। হ্যাঁ। অনো। ইদানিং তুমি দোকান ফালাইয়া থইয়া বাড়িত আইও কেনে? দোকানো বইলে তো দুইটা পয়সা রুজি অইলো অনে। এমনেও অভাব অনটনে দিন যার, দেখলায়ও। জানো নি সীমা, আইজ 2-3 দিন ধরি দুই প্রেমিক কাস্টমার আমার দোকানো আয়। আইয়া তারা এগে দুন কয় 100 টেকার, হিগে কয় 200 টেকা, এগে 300, এগে 400, মানে তারা কম্পিটিশন করে। আর তো আমার দোকানো যা বিক্রি অর, 5000 টেকার বেচছি গেছে কালকে। কিতা কইলায়? নতুন কাস্টমার, নতুন কাস্টমার, তাও আবার প্রেমিক। কাস্টমার কিতা কুনু সময় প্রেমিক অয় নি? তারা জানো নি কিতা করে? কার লাগি মনে কয় বার চায়, আর একটুক পরে পরে চা খায়, অগে চা খাইলে অগে খায়, কম্পিটিশন বাজায় রাখে। আমার তো আল্লার রহমতে খালি টেকা কিছু হামায়। হাছা নি? তে আইজকে আমি তুমার লগে দোকানো যাইমু। তুমি খালি বেচবায় অউ কাস্টমারর গেছে, আর আমি খালি টেকা গনি গনি ক্যাশো রাখি। ইখান নি আমার লগে? ওই, ওই। আর ক্যাশর টেকা দি খালি বানাইছি। ও জান, তুমার লাগি তো আমার দোকান। অইছে, আটো আগে। আটো। কাস্টমার কিবা বাড়ছে। আটো জান, আটো। আজকু আমার জানরে লইয়া আমি দোকানো যাইরাম। আটো আগে। কাস্টমার বাড়ছে, আর মাতিও। ও ভাবি, ভালা আছো নি? ওই ভালা। আমারে একটা লেচু দেও, লেচু, লেচু। লেচু? ওই একটা লেচু দেও। ও ভাবি, কিতা খবর ভাইসাব? আমারে একটা লেচু দেও। লো, লেচু লো, লো, লেচু লো। লেচু একটা আছে গো। আমারে দেও লেচু একটা। আমারে দেও লেচু একটা। এই, আমারে দেও, আমি আগে চাইছি। একটা আছে। একটা। আমি রে, কে আগে আইছে? ভাবি, তুমার লেচু, ভাইসাব, তুমার লেচুর দাম কত? লেচুর দাম কত? 10 টেকা। 10, আমি 20 টেকা দিমু, দেও লেচু। আমি 20 টেকা দিমু। ভাবি, আমি 150 টেকা দিমু, লেচু আনো। ভাবি, আমি 200 টেকা দিমু। টেকা দেখাই। তুই টেকা দেখাই দিস না আমারে। চিনস নি আমারে? তুই আমারে চিনস নি? মোটটারি ভাঙ্গি ফালাই। এই, আমি প্রেমলাল। কিতা? আমার মন লাল। মন লাল? জি। লাল খাইমু। ভাবি, আমি 500 দিমু, দেও লেচু। এই, 1000 দিমু। 1000 দিমু, 1000, 1000, 1000, 1000 দিমু, 1000, 1000। 1000, 1000। 1000। অয়। এই, আমি কিতা টেকা দেই না, আমি কিতা কাগজ দেই নি, তুমি যে অবায়দি দিলাইরায় বউর আতরে নিয়া, হ্যাঁ? কত দিবায়? হ্যাঁ, 2000 দিমু। হ্যাঁ, আমি নি, 2200 দিমু, 2200। হ্যাঁ, দেওয়া লাগতো না, ভাই, লেচু তো। কত, 2200? 2200। এই, 2500। 2500, 2500। আমার লগে টেকা দেখাস। হ্যাঁ। বাবা, তুই কার লগে দেখাস? তুই আমার লগে টেকা দেখাই দিবি। 2500 নে, নে। নিজাম কি লেচু দেখা? হ্যাঁ। 2500 দিমু আমি। 2500 নে, ও, দক্কা, আমি 2500 দিমু। আমি 2500 দিমু, দেই না। আমি 2500 দিমু তো। এই, আমি 2500 দিমু। তুই দে। এই, লেচু দে। লেচু দেও আমি। ও, 2500 নে, নে। ও, আমি 2500 দিমু, লেচু দেও। আমি 3000। এই, 3000। হর, হর, 3000। হর, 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 হর। হ্যাঁ, 3000। হর, হর, দিবা তাই? হর, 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 3000। এই দে, দে বলছি, দে। এই, এই, দে। ইয়া আল্লাহ, দেখলায়নি? আমার 10টা টেকার লেচু নষ্ট করিলাইলো। জাগাত খাড়া অইয়া আমার লেচুর দাম দেও। কে নষ্ট করছে? এই, লেচুর টেকা। তুমি। লেচুর টেকা দে। এ নষ্ট করছে। দেও, তুমি দেও টেকা। আমি কেনে দিতাম? আমি লেচু খাইছি নি? তার গেছে লো। তুই কইছস, তুই দে। 100 খান লো, 10টা টেকার লেচু নষ্ট তোমার টানাটানির লাগি আমার লেচু নষ্ট অইছে। পয়সা দেও। এই, তুই দে টেকা। এই, আমি কিতা কইছি নি 2500, হ্যাঁ? তুই দাম করছস 2500 টেকা, তার গেছে টেকা লো। আমি নষ্ট করছি নি? আমি কেনে দিতাম? ও ভাই, ও দেও, তুমি দেও, তুমি দেও 2500 টেকা। কিতা আমি দিতাম? ও বা, আমি কইছি নি? তুমি তো আস্তা মাউগা দেখা যায়, অগুর গেছে লও না কেনে? তে তুমি দেও, তুমি দিলাও পয়সা। ও বা, ভাইসাব, হে নষ্ট করছে, হে নষ্ট করছে, আমি নষ্ট করছি না। লেচুর দাম দেও, দেও, দাম দেও, 10 টেকা দেও, 10 টেকা দেও আমার। তে কে নষ্ট করছে? তুই 2500 টেকা কইছস, আমি কইছি নি? ইয়া মাবুদ, এ রে, তুমি নু কইলায় আমারে, কাস্টমার বালা, ওইটা কি জাতর কাস্টমার? আমার 10 টেকার লেচু নষ্ট করছে, অগুন তোর টেকা চপ্পারি লো। ভাইরে, আমার লাভের দরকার নাই, আমার মূলধনটা দিলাও। তুই অনো ব, তলে মাত আছে, ব। কিতা গাত লাগাইছি? অনো ব, মাত আছে, ব। টেকা দেও। আপনার টেকা দিমু। আপনে বউক্কা। ওই, হ্যাঁ, দিব। তার লগে আমার মাত আছে। ও টেকা দিব তারা। এই, কালকে আমি কিতা সবটা দেখছি না নি? তুই আমার কইলজা টুকরারে কিতা কিতা দিছস? Fair and lovely, সাবান, আবার বিদেশি, আবার ক্রিম, বিদেশি শ্যাম্পু। এই, তোর বংশ কেউ লন্ডনি আছে নি? না, আমরার কেউ নাই। এই, আমি যে অততা আমার জানর জিগাররে দিলাম, তাই আমারে বালা পায়, আমিও তাইরে বালা পাই, মনে প্রাণে, শয়নে আধারে স্বপনে। তোরে তো কুলো করলেও তাই বালা পায় না। 2 টেকার লেমন জুস দিয়া তাইন বালা পায় না। হার ইন্তনে। কিপটা? ওই, আমি কিপটা। আমি কত তাইরে লালন পালন করিয়া, আমি তাইরে ললিপপ খাওয়াই, তেতই খাওয়াই, চিপ খাওয়াই, অতা খাওয়াই। আর তুই সামান্য fair and lovely দিয়া চাইরে আমার কাছে নিতে কি? ও নিমুগি। খবিসর খবিস তুই। এই, খবিস করছ নে? ওই, ওই, খবিস করছ নে? ও, খবিস করছ নে? ও। ও, খাইতে তুই জানি? ভালা বেটা, ভালা। এই, বেজাল কিতা রে? ইটা গিয়া হুনে না কথা রে। ওরা, ওরা তুমি। না, আর এই, কল্লা উল্লা। ও মাই গো, মারিলা। ফিরিয়ে দাও, আমারও প্রেমগুলো এভাবে চলে যেও না। আমার তুয়ার মোবাইল 3 দিন থাকি বন্ধ, কারেন্টও নাই, যে কল দিতাম, চিঠি লিখেছি। এই, তাড়াতাড়ি এবার। ইয়ে রে, এ রে, কিতা কইতা? জলদি কইলাও। ওই সাদেলি, তুই কই যাইতি? ইয়ে রে, দোকানো যাইতাম বা, বাবায় কইছইন নানি, 2 কেজি ডিম আর 1 কেজি আলু নিতাম। সময় নাই বা, বাবায় নানি, দেরি অইলেও কুনু গেলে উড়িলাইন, উড়িলাইন। ওই সাদেলি, আমার একটা কাম করি দিবি নি? কিতা কইয়া দেখো, সাইদ আলী কুনু কাম না পারইন না। আজ কোথায় 3 দিন থাকি আমার জানু পাখির মোবাইলটা বন্ধ। কলও দিলে কলও যায় না। আমার একটা চিঠি দিবি নি? বুঝছি, এরে, ইতা নানি ব্যাপারও না, সাইদ আলী এক দৌড় মারি যাইবা আর এক দৌড়ে আইবা। দিলাও, দিলাও, সময় নাই। হুন, ও চিঠি ওগু তাইর আতো দিবি। দেখে যাবার তাইর বাপর আতো দিস না আমাদের। না, না বা, এরে, তুই না খালি আমারে অপমান করিলা, আমি কলতা বুঝি, এরে, তুই চিন্তা কর। আর অগুন, কাইলাই দরবারে যাইবি, আমি কিন্তু অনো অপেক্ষা করমু। এ রে, ভাইসাব, তুই চিন্তা করিও না, এ রে, সাইদ আলী শিয়ালর দৌড়ে যাইবা আর কুত্তার দৌড়ে আইবা, তে অখন যাই কি? জলদি যা, আইলে কিন্তু পয়সা দিমু। এ রে, রে, তুই জাগাতে কি নু, এ রে, I, I না, আমি যাও। গেছে, কাম অই গেছে। ফিরিয়ে দাও আমার প্রেমগুলো, এভাবে চলে যেও না। তুই আমার কোনো নি গো? তুই আবা? দিদি, এখন যাই ডাকিয়া জানো, ইয়াল্লা। ও তুই আবা। এরে? আসসালামু আলাইকুম, আমি সাইদ আলী। ওয়ালাইকুম সালাম। তুই কিতা লাগি আইছস রে? আইছলাম নানি, ওই তুই আমার কাছে তোর দরকার আছে। সোয়াফার লগে তোর কিতা কাম? ও চাচা, এ রে, ও ফেমলাল আইছে নে, তাইন পাঠাইছইন নানি। তুই আবার মোবাইল বন্ধ আইছি 3-4 দিন ধরি। ও চিঠি দিয়া কইছইন ওটা দিতাম। চিঠি ফেমলাল, ইতা কিতা মাতে বে, বুঝলাম না। কিওর চিঠি? দেখি যাই। বাহর। তো তুমি পড়িলাও। আমি তো বেটা চশমা উশমা লগে না, এখন তুই পড়তে পারবে নি? ওই, সাইদ আলী পড়তা পারবা। সাইদ আলী 8 পর্যন্ত পড়ছইন, বুঝছো নি? তা বাদি পড়ছইন কিতা লেখছে? কেউ ন। পড়। হুনাইরাম, আমার প্রাণের চুয়া সোনামণি ফুটন্ত গোলাপের ভালোবাসা নিও। আজ 3-4 দিন গত হইল, না দিলা ফোন, না করলা দেখা। আমার কাছে, আমার মনে হচ্ছে এ যেন কোনো যুগ একাকী ঘুরপাক খাচ্ছি। তোমার জন্য বেকুল আমার প্রাণ, আর তোমার মন কেনে বশির আলীর লাগি এত টান। আমি তোমার জন্য রাত্রি জাগি বসি লিখি প্রেমের গান। তুমি বুঝো না আমার জান। আজ রাত 3টার পরে ললিপপ নিয়া আমি আইমু, আইমু। তুমি, আমি আসবো, তুমি ঘরে। তুই যে আমার জানের জান, যা বলে সব অভিমান। ইতি তোমার জানে জিগার প্রেমলাল। শুনছো নি বা? ওই, শুনছি বা। খুব সুন্দর অইছে ভাই। সাইদ আলী পড়তা পারে। এই, পড়তা পারে, তোমারে পুরস্কার দেওয়া লাগবো। ও ভাই গো, ভাই গো, ও ভাই গো, ভাই গো। বড় বেত্তমিজ। এ রে, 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 প্রেম করলাম, প্রেমলালের মাইর খাইলা, খাইলা দিয়ে। আমার ফুড়ির গেছে চিঠি লিখে আমারে হুনাইয়া। হালার হালা প্রেমলাল, তোমার প্রেম আমি শিখিয়া ছাড়মু, খাড়াও। তাইন আমারে মারইন রে, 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 আর কেউ না কইছি, রে, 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 রে। কিতা বে? ইগুরে ফাটাইলাম কোন সময়? ধরো রাখাইলো না কিতা বে? আয় না কেনে বে? ইস, আমার জানো পাখির কথাটা হুনার লাগি আমার বুকটা খালি ধক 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 করে রে। বাবারে গিয়া কইমু, কইমু আমারে তাইন মাইর খাওয়াইছইন। আমার দুষ কিতা বেটা, আমারে ধরিয়া মারলো, মারলো আমারে। এই, এই, সাজালি, ও ভাই! কিতা বে? তোরে ফাটাইলাম চিঠির লাগি। তুই কান্দিয়া আইলে কেনে? এ রে, এখান কথা কও চাইন। প্রেম আমি করি না, তুমি করো। কেনে? প্রেম তো আমি করাম বে। তে মাইর কেনে আমি খাইলাম? এই, চিঠি তুই কারাতো দিছস? এ রে, তাইরে পাইছি না, মানে, তাইর বান্দা পাইছা, ওটাই দিলাইছি। ও, ইজ্জত নষ্ট করিস তুই। তোরে কইলো তাইর কাছে চিঠি দিতে, তাইর বাবার কাছে চিঠি দিলে কেনে? এ রে, ও দিন না নি বাবা পাঠাইলা, কইলা টুকরি নিয়া দিয়াইতাম জরিনারে, দিলাইলাম বেটি জামাই দিয়ে। আমার অনেক বড় নয়, আমার তুই লাইফ নষ্ট করলি তোর। তুই আমার লাইফ নষ্ট করলি তোর। আমারে মাইর খাওয়াইছো। আমারে বেটা মারছে। আচ্ছা, যা তুই, যা, যা তুই। আমি বাবারে কইমু গিয়া, তুমি আমার মাইর খাওয়াইছো। কাস্টমার দেখি আয় না, কই তোমার কাস্টমার? আইবো, বেশি দেরি নাই। তুমি এক কাজ করো, কেশো আইও। আইও, সে আইবো, বেশি দেরি করতো নাই। তা পাগল কাস্টমার, জানো না। ভাবি! তাই তো। আয়, কাস্টমার, তাইন কাস্টমার। কিতা আরে, লাগবো? কিতা এটা লাগবো? লেচু দাও, লেচু। লেচু নাই নি? লেচু, লেচু, দাও। বশির আলী আইছে নি? হ্যাঁ? বশির আলী আইছে নি? আইবা, তাইনও আইবা। ও, না, আইছে নি। লেচু। আমার দাও। ভাবি, আমারে একটা লেচু দিল। হ্যাঁ, টেকা দিও, দিও। পয়সা। টেকা? লেচু আর একটা পয়সা দাও। এই লেচু আর একটা দাও। আর একটা। লেচু আর একটা নাই নি। পয়সা দাও। পয়সা নিবা, পয়সা আছে। হ্যালো, পয়সা। রাখো, পয়সা রাখো। আটা দাও। হ্যাঁ? আটা দাও। লেচু নি? আটা দাও। ভাবি, আমারে আর একটা দাও। ও, আরো। ভাবি, আমারে আর একটা দাও। আরো একটা দাও। দেও না কেনে আনিয়া। ভাবি, ভাই, আমার লাগি আরো আনো, আর একটা আনো। ভাবি, আমার আরেকটা দাও। এই, দিরাম, কার লগে টেকুল দিস? ভাবি, আনো। কয়টা লাগবো? আমার আর একটা দাও। দিরাম, দিরাম, আমি দিরাম। আমারটা দাও, আমারটা দাও, ওই যে আমি দিরাম, পয়সা দিরাম। আরো, আরো, দাও। দিরাম, দিরাম, দিরাম। দিরাম। আমার লগে টেকুল দে। আর কিতা লাগবো? কইমুনে, কইমুনে, খাইলাই। খাইলাম। খাইলাই। খা, তুই তোর খা। কত উরু বেশি ফুয়াইন আছইন, বশির আলীর লগে টেকুল মারি দেইন। বুঝছো নি, বশির আলী কোন চিজ বুঝইন না তো। এই প্রেমলাল, তোর শরীলো কিমান রক্ত দি লাল করিলাই, বুঝছস? বেশি তিরিং বিরিং করিস না। এ বশির আলী, ঠিক অই যা, আমি প্রেমলাল, আমার রক্ত কিন্তু লাল। ও সোনা গো, রক্ত লাল, এমন একটা দিমু না, আগর বাড়ির ভিতরে চেষ্টা করি দিমু। তোরে বাড়ি দিমু। ললিপপ দেখাস, ললিপপ দেখাস নি। এই, এই, কিতা অইছে তোমার? তুমি খালি বেজাল করো কেনে? জানেমান, তুমি না কিতা? খাইতা নি? না, আমি খাইতাম না। কিতা খাইতা? কও। আমি কুনতা খাইতাম না। আজকে আমি তুমরার লগে দেখা করাত। আমি তুমরারে সারা গাঁও তুকাইয়া পাইরাম না, আর তুমরা অনো বইয়া বইয়া মাইর কররায়, খালি মাইর করো কেনে। আচ্ছা হুনো, এখান কথা কওয়ার লাগি আইছি। আগামী সপ্তাত আমার বান্ধবীর বিয়া, আমি থাকমু, আমি চাই তুমরাও থাকতায়। ও জানেমান, তুমি কইছো বিয়াত যাইতাম, আর না গিয়া কিতা পারমু নি? যাইমু নে বিয়াত, কুনু সমস্যা নাই। এই যে সুন্দর কার্ড, লাল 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 কার্ড আর আমার ওখান। বুঝতে পারো না। আমার চুয়া। না, আজকে আর বইতাম না, আর একদিন গল্প করবো। ও জানেমান গো, আজকে যে সুন্দর লাগে তোমারে। আনো, ধরো। না, তোমারে যে সুন্দর লাগে। তুমি একটা ললিপপ নাও না, আমার তরফ থেকে। না, তুমি আমার গুনো। তুমি আমার গো আগে নাও। তুমি আমারটা না। আমি আরো। আচ্ছা, নিছি। আফা, আমরা কার্ডের দাওয়াতে যাইতাম নি, দুইজন? অয়, অয়, আপনারাও আইবা, হ্যাঁ? আলহামদুলিল্লাহ, আফা, আলহামদুলিল্লাহ। এই নে, নে, নে। Bye, bye. আইলা তুমি আসমান থাকি বুকেরই জমিনে, তোর কারণে আসে না ঘুম আমার দু নয়নে। আহা, কি সুন্দর রূপসী তুমি, কোন ভুবনে থাকো, কোন স্বর্গেরই আলো বাতাস কোমল অঙ্গে মাখো। প্রেমের উতালা হাওয়া, বিজলি নয়নে চাওয়া, টান মারিছ মনে। রাইতে স্বপনে দেখি, দিনে তাই ছবি আঁকি, বোঝাই যে কেমনে। দুধে আলতা অঙ্গ, তোর প্রেমে আমি অন্ধ। তুই চাঁদেরই আলো, ভালোবাসার ছোঁয়া পাইলে হইয়া যাইমু ভালো। রাখমু যতন করে, সুখে থাকবি আমার ঘরে, তোর আর চিন্তা নাই। লন্ডন আমার মামা থাকে, ঘুরবো দুনিয়াটাই। তোরে যা লাগে তাই দিমু, জীবন সঙ্গিনী বানাইমু। তুই যে আমারই জান, তোরে চাইনিজে খাওয়াইমু, তোরে বিমানে চড়াইমু, জানে দিয়েছিস টান। আইলা তুমি আসমান থাকি বুকেরই জমিনে। নতুন নতুন জামা দিমু অনলাইনেতে খুঁজে, নতুন রঙিন চশমা দিয়ে ঘুরবি পথের মাঝে। দুবাই থাইকা আইনা দিমু কসমেটিক গহনা, ইচ্ছে মতো পূরণ করবি মনেরই বাসনা। আইলা তুমি আসমান থাকি বুকেরই জমিনে, তোর কারণে আসে না ঘুম আমার দু নয়নে। আহা, কি সুন্দর রূপসী তুমি, কোন ভুবনে থাকো, কোন স্বর্গেরই আলো বাতাস কোমল অঙ্গে মাখো। প্রেমের উতালা হাওয়া, বিজলি নয়নে চাওয়া, টান মারিছ মনে। রাইতে স্বপনে দেখি, দিনে তাই ছবি আঁকি, বোঝাই যে কেমনে। আইলা তুমি আসমান থাকি বুকেরই জমিনে, আইলা তুমি আসমান থাকি বুকেরই জমিনে, আইলা তুমি আসমান থাকি বুকেরই জমিনে। খাও, কার্ডটা পড়িলাই। বিয়া দিতাম। ও, বিয়া দিতাম। বাবা, খাইতে না ভাই, দিলাও কিনা আবার। দিলাও, দিলাও, দিলাও। খাইয়া কিতা করতে? নেই কি ভাই, ওগুন আবার? হ্যাঁ? চশমা দিয়ে কিনতে পারবে। ললিপপ একটু রাখো না, ভাবি। এটা মানাইলো কি না? হ্যাঁ? ও বন্ধু, ও বন্ধু, কিতা দেখলাম? ও চুয়া গো, কিলান চুয়া দিলায় গো, ও বন্ধু। সাইতো 5টা বছর তাই আমারে ঘুরাইছে। ওগু তাই করাটা ঠিক অইছে নি? না রে বন্ধু। উঠ, উঠ। তাই বিয়া অইতো না। আমারে দোকানদারে পয়সা আইতো রে বন্ধু রে, ও বন্ধু, আমি তাই মরি যাইমু। আমি মরি যাইমু রে। এখন উঠ। এখন উঠ। এখন উঠ। তোমার বেইমানি করছে। এখন এক কথা। এই বিয়া অইতো না। না, বিয়া অইতো না। এই বিয়া ভাঙমু। ভাঙমু। চল, বিয়া দৌড়। দৌড়। চল। দৌড়। গেছে গি তো, কপাল তো আমরার ফুটছে। বড় ভালা কাস্টমার আছিল, কপাল তো আমরার গেছে। আও, দোকানো। কাজী সাব, হাইঞ্জা অই যা, বিয়াটা করাইলউক্কা। ই বিয়া অইতো নায়, করানি। এ, কস্তা বেটা। ইটা জীবন নষ্ট, আবার বিয়া, ই বিয়া আমরা মানি না। না। ও লগা ললিপপ, আপনার ফুড়ি আমার এই ললিপপ খাইতে খাইতে আমারে ফকির বানাইলিছে, বুঝছইন নি? আবার আপনার ফুড়ি বিয়া করে না নি? আস্তা গাঁওর মানুষে জানে আমার লগে আপনার ফুড়ির সম্পর্ক, আর এখন আরেক বেটার লগে বিয়া বইতো না নি? ই বিয়া আমি মানি না, ই বিয়া অইতো না। ওবা প্রেমলাল, ওবা বশির আলী, তুমি তাইন আমার ফুয়ার সমান, হুনো, আমার ফুড়ি তো বা তোমার তার বন্ধু, আর বন্ধুর গেছ তনে ইলা খাইতো পারা নি কও চাইন। এর লাগি কিতা তুমি তাইন আমারে অত অপমান করতায় নি? আজকে তাইর বিয়ার দিন রে বা, দয়া করি আল্লার ওয়াস্তে মাফ করি দেও। মাফ? মাফ কিতার রে বা চাচা, হে? অখনো যুদি কসমেটিকর যুদি তালিকা বার করিয়া দেই, কিতাবে বন্ধু, তাইলে শেষ, বুঝছো নি? হিসাব দিতা পারতা না। কত টেকার বাকি কসমেটিক, নগদ কসমেটিক আনিয়া দিছি, তার অখনো দোকানো আমার টাইন পয়সা পায়, চুর কইয়া বান্দিলিবো। কিন্তু কখন তোমার ফুড়ির লগে আমার লাইন সম্পর্ক, আমার লগে সম্পর্ক অইয়া তোমার ফুড়ি আমার বন্ধুয়ে ললিপপ খাওয়াইলো, তারপরে তার কাছে বিয়া অইলো না, আরেক বেটার কাছে বিয়া অইতো। দেখাই দিমু কিলান বিয়া বয়, কিলান বিয়া বয়, আমরা টেকা দিয়া বিয়া বওয়াইবায় ফুড়িরে, বুঝছো? আপনার ফুড়িরে জিকাউক্কা। ভাইসাব, আপনার ফুড়িরে বিয়া করতাম না আমি। ইতা কিতা কও রে বাবা? আহা, আইলে আমার ফুড়ির বিয়া করাত আমার মান ইজ্জতর ব্যাপার, ইতা কিতা কও? আপনার ফুড়িয়ে দুইর ফুয়ার লাইফ নষ্ট করছে, আমি বিয়া করি আমার লাইফ নষ্ট করতাম নি? দুলাভাই চলো, এই যে, এই যে। যাও, যাও। আলহামদুলিল্লাহ। আব্বা, এখন আমার কিতা অইবো? এ কিতা কইলা তুমরা? ও, এখন আমার ই ফুড়িরে কিতা অইবো? আমি কার গেছে বিয়া দিমু ই ফুড়িরে? কেনে? আমি বিয়া করমু আপনার ফুড়িরে। ও সোনা রে, তাইন বিয়া করতা, আমি বিয়া করমু আপনার ফুড়িরে। আমি করমু আপনার ফুড়িরে। এ, তাইন বিয়া করতা, আমি বিয়া করমু আপনার ফুড়িরে। আমি করমু আপনার ফুড়ির বিয়ারে। ইতা কিতা কও? আমার একটা ফুড়ি, আর বিয়াও জীবনে একটা। এক ফুড়িরে আমি দুইজনর গেছে দিমু কিলা? আর একজনর গেছে বিয়া দিতে অইবো। অয়। তুমরা দুইজনর গেছে দিতাম পারতাম না। না। এর লাগি আমার একটা শর্ত আছে। কিতা শর্ত? কউক্কা, কিতা শর্ত? হুনো। হউ দেখলায় নি ঘর? অউ ঘরর সামনে তনে দুইজনে দিবায় দৌড়। ই দৌড়র লগে যে আইয়া পয়লা আমার ফুড়িরে ছইবায়, এর লগে আমি তাইরে বিয়া দিমু। গুড শট। আমি রাজি, আমি রাজি। আমি রাজি। আমি রাজি। যাও। আও, যাও, যাও। যাও। আও। দৌড়। হালা বশির আলী, তুই আমার ছুয়ারে নিতে, হে? আমি তোরে পাল্লা মারিয়া, আমি আগে যাইমুগি ছুয়ার কান্দাত। আর ছুয়ারে আমি ললিপপ খাওয়াই। মাউগা প্রেমলাল রে, তুই বুঝছস নি দৌড় তুলি গিয়াউ ছুয়ারে আনিলিবে, হে? তুই বিয়া করিলিবে। এটা সম্ভব নয়, প্রেমলাল। ছুয়া অইলো গিয়া একমাত্র বশির আলীর। দেখ কি দৌড় দে। দাঁড়াও, এই পাগলের দল, তোরা কি ভুলে গেছিস যে মেয়েরা পোশাকের মতো সকালে বিকালে প্রেমিক বদলায়, সে কি করে তোমার সারা জীবনের সঙ্গিনী হবে? সে কি করে তোমার বিপদের বেলায় হবে সহযোগিনী? তোরা কি দেখতে পাচ্ছিস না দেশের আনাচে কানাচে এই রকম কিছু কিছু স্বার্থলোভী, ছলনাময়ী নারীরূপী নাগিনীরাই কি সর্বনাশ করছে তোদের, যাদের ভয়াল ছোবলে আজ দেশের গণ্ডি ছেড়ে তামাম পৃথিবীতে অশান্তির বাতাস ভারী হয়ে সকল মানুষের বুকে সাগরের ঢেউয়ের মতো আছড়ে পড়ছে। আর এই বহুরূপী নারীদের ছলনার খপ্পরে পড়ে অকালে ঝরে যাচ্ছে তোমার মতো নাম না জানা অসংখ্য যুবক ও তরুণ।